สบายดีพี่น้องหมดสุผู้สุคนเด้อจ้า นี่ก็เอื้อยอ้นกับพี่เพิ่นกำลังพากันตำส้มตำสู่กันกินนะมึงเนาะ คือคลิปนี้ก็อ้นสิมาตอบคอมเมนต์ FC เด้อพี่น้องเด้อ ที่ FC เพิ่นคอมเมนต์มา เอื้อยคนงามเพิ่น พี่น้องเพิ่นคอมเมนต์มาเนาะ เว้าเรื่องการอยู่การกินนี่แหละ ไหนบอกว่าไม่มีตังค์ ไหนบอกว่าไม่มีเงิน เพิ่นว่าเนาะ เดี๋ยวเขาเอาโทรศัพท์โอนเข้าเบิ่งก่อนพี่น้อง เข้าเบิ่งคอมเมนต์ก่อน อันนี้อะไร น้ำตาลปี๊บ น้ำตาลปี๊บ บางทีนะ น้ำตาลทรายแดง จักสิแม่นคลิปใดเนาะ เพิ่นคอมเมนต์เนาะ ทีมผิวใสที่ดีไม่ใช่แค่การลดเลือนจุดด่างดำ แต่ต้องป้องกันการเกิดซ้ำด้วย คอมเมนต์เนาะพี่น้อง SPF 50 ใช้คู่กัน พลังจัดการจุดด่างดำคูณสอง 90% จุดด่างดำที่ทดสอบลดลง จาก L'Oréal Paris ซันไบท์โฉมใหม่ นี่ไง อร่อย หาไม่เจอ เริ่มสิ่งดีๆ เริ่มที่ ความยาวดิ ความยาว เอาละกำบ่อนค่ะ เอาละกำหนักสุนารี ไม่ถึง การที่เฮามาเฮ็ดงานนี่ เป็นหยังคือพากันได้เที่ยวเล่นทะเลาะทะเลพี่น้องเนาะ หนึ่งพี่น้อง คือเฮานัดกับเฒ่าแก่เจ้าของงานที่เฮาสิมาเฮ็ดหั้นนะ นัดกันคือเจอกันเมื่อวานนี่ วันที่ 12 แม่นบ่พี่น้อง วานนี่ แม่นเนาะ วันที่ 12 ตอนเย็นพี่น้อง เฮาก็เลย เฮาต้องเดินทางก่อน เพราะว่าเฮาต้องแวะเล่นทะลงทะเลแบบนี้ประมาณนี้เนาะ ฮอดกำหนดเฮามาไปสิ มากับพี่น้องก็จนค่ำจนมืดแหละ มาหาเฮาก็ไปเทสงานลองงานเนาะ ทางอุ่นน้อยอุ่นใหญ่แหละพี่น้อง เพิ่นก็โอเคเนาะ อาหารการกินหั้นนะ เพิ่นก็ว่าอร่อยแซ่บอยู่เนาะ เพิ่น เฮาก็เฮ็ดเทสให้เพิ่นชิม มันก็ เอาแซ่บๆเลยเนาะ ให้คือดังใจเพิ่นมันก็บ่ได้ แต่ว่าเพิ่นก็โอเค และที่นี่นะเพิ่นเว้าว่าเป็นร้านของร้านเพิ่นน่ะเป็นร้านเปิดใหม่ และเพิ่นต้องการแม่ครัวน่ะต้องการคนเดียวเนาะพี่น้องเนาะ เพิ่นอยากได้คนเดียว ระหว่างอ้นน้อยอ้นใหญ่นี่ไผก็ได้อยู่พี่น้องเนาะ บ่แม่นคือเพิ่นเว้า เขาบ่เอาเจ้าติ บ่แม่นเขาบ่เอาเจ้า บ่แม่นว่าเพิ่นบ่เอา เพิ่นเอาหมดสอง แต่ให้อยู่คนหนึ่งคนใดก็ได้ ระหว่างอ้นน้อยอ้นใหญ่เนาะพี่น้อง อ้นก็เลยว่า บ่มีอ้น อ้นใหญ่อ้นก็บ่อยู่ อ้นใหญ่บ่มีอ้น ลาวก็บ่อยู่จั่งซี้นะพี่น้อง เพราะว่าเฮาอยากอยู่นำกันสองคน เฮาอยากอยู่นำกันสองอ้ายน้องเฮา เฮาบ่อยากห่างกันหั้นนะ มีหยังเฮาก็จึง ความหมายถ้าเฮาห่างกันแล้วมันสิว้าเหว่พี่น้อง ว้าเหว่ มันสิคิดฮอดลูกคิดฮอดผัวไปซี้นะ อยู่ผู้เดียวแบบเฮาขึ้นไปนอนผู้เดียวแล้วเฮาสิคิดไปซี้นะ มีเอื้อยเพิ่นเนาะ เพิ่นคอมเมนต์มาพี่น้อง เพิ่นว่า มาเล่นอ้นก็คิดฮอดเด้อพี่น้องเนาะ คิดฮอดลูก คิดฮอดผัวก็คิดฮอดพี่น้อง ไปเล่นน้ำทะเล อยากให้น้องบอล อยากให้น้องออโต้ได้เห็นพี่น้อง ได้สัมผัสคือแม่เนาะ คืออ้นก็เป็นครั้งแรกชีวิตของอ้นที่ได้มาเล่นเนาะ เพิ่นว่าเล่นกินเที่ยว เพิ่นว่าใช้เงินอย่างมีความสุข อยากกินอะไรก็ได้กิน เพิ่นว่า แต่ตอนอยู่บ้านกับลูกบอล บอกมีอะไรก็กินตามมีตามเกิด ปิ้งแต่มันหมูให้ลูกกิน เพิ่นว่า ของลูกไม่ชอบ อยากให้เอื้อยคิดแบบซี้ซะเนาะ ครอบครัวเฮาหั้นนะ มันก็ได้กินดีบ้าง แล้วก็ได้กินเป็นอะไร อาหารที่แบบว่าเป็นไข่เป็นอะไรมันก็มีบ้าง นามมีเงิน คือเอื้อย อันจะให้เอื้อยคิดตรงนี้ว่า ให้เอื้อยคิดว่า ยามอ้นมีเงิน อ้นก็ซื้ออาหารดีๆ ของดีๆ ให้ลูกกิน โต อันโตอ้นซื้อมา อันอาหารดีๆ ของดีให้ลูกกินนี่ เอื้อยคือบ่เว้าแหน่เนาะพี่น้องเนาะ การเล่น การกิน การเที่ยวนี่มันคือทางผ่าน แล้วเอื้อยเพิ่นก็พาแวะเนาะพี่น้องเนาะ ก็คืออ้นเว้า คือนัดเจอเพิ่นน่ะ ทุ่ม 6 โมง 6 โมง 7 โมง นัดเจอกับเพิ่นเนาะ วันที่ 12 เนาะพี่น้องเนาะ ลาวก็ต้องมาให้ถึง มาให้ฮอด คือกลางเว็นแบบซี้ เฮาก็แวะหลิ้นพี่น้องเอ้ย แวะหลิ้นแวะเที่ยวทะเล แวะก็เอื้อยพาแวะ พาหลิ้นเนาะ อ้นบ่ได้มีเงินพี่น้อง อ้นมีเงิน 2,000 บาทเนาะ เงิน 2,000 บาท อ้นข้ามมานี่ อ้นก็ให้ค่าน้ำมันเอื้อยไป 1,000 อีก 1,000 อ้นก็จ้ำบัตรมาพี่น้อง จ้ำบัตรมาก็เสียแต่ฝั่งลาวนะก็ 100 แล้วก็มาซื้อปี้เนาะ ซื้อปี้ ซื้อปี้ขึ้นรถขึ้นราง แล้วก็ข้ามมาอยู่ฝั่งไทย อ้นก็เสีย 200 เนาะ 200 บาดนี้อ้นก็ซื้อหั้นซื้อนี่ ยังเหลือเงินติดถุง 200 กว่าบาท คือที่อ้นมาน่ะ คืออ้นบ่ได้จกได้จ่าย อ้นบ่ได้เสียเงิน แม้แต่เสื้อผ้าลงทะเลเมื่อวานนี่ก็อ้นใหญ่เป็นคนจ่ายให้ ก็ให้เพิ่นจดไว้ ให้เพิ่นจดไว้นั่นแหละเนาะ ที่เพิ่นซื้อให้นะ เสื้อผ้าลงหลิ้นตะน้ำทะเล เพราะว่าอ้นบ่เคยหลิ้น อยากหลิ้น บ่เคย ในครั้งแรกในชีวิตเนาะ อยากลงหลิ้นลงหยังได้มา แต่ว่าคันเฮามีโอกาสได้มา เฮาก็อยากลงหลิ้นลงหยัง แต่บ่ฮู้ว่าถ้าเฮากลับไป โอกาสเฮาอะ มื้อใดเฮาสิได้มาอีก เฮาก็ยังบ่ฮู้ว่าซี้นะ แต่คือสมมุติว่าคือเฮาบ่ได้ได้งานจากตรงนี้ เฮาก็บ่แม่นสิกลับเมือ เฮาก็ยังสิไปหางานใหม่เฮ็ดต่อพี่น้อง ไปหางานใหม่เฮ็ดต่อ กินข้าวกินน้ำก็เอื้อยเพิ่นเลี้ยงเนาะพี่น้องเนาะ เอื้อยเพิ่น เอื้อยมน ไอ้เพชร เพิ่นเป็นคนเลี้ยง เพิ่นเป็นคนจ่ายให้กิน เมื่อคืนนี่ก็เอื้อยฮักเพิ่นอยู่นี่แหละเนาะพี่น้องเนาะ เพิ่นให้ที่พักพิงพัก ให้ที่พักให้ที่นอน เลี้ยงกับข้าวเมื่อคืนนี้ มื้อเช้านี้พี่เพิ่นก็เลี้ยงกับข้าว ข้าวขาหมู นี่ขอบคุณเอื้อยเพิ่นหลายๆ เราไม่ได้มีตังค์ไปเล่นไปเที่ยว คืออ้น ถ้าอ้นนี่สิไปหางานนี่ อ้นก็สิไปตามทางนี่แหละ แล้วก็มีบ่อนใดเพิ่นเปิดว่ารับสมัครงาน แล้วเฮาก็สิไปจอดถามพี่น้อง ก็ให้เอื้อยมนกับไอ้เพชรนั่นแหละเป็นคนอันนั้นให้เนาะพี่น้องเนาะ พอเฮาลงเฮือนมาแล้ว คือเฮาก็บ่อยากกลับ มีแต่เอื้อยเพิ่นจ่ายกิน ว่าซะ อ้นน่ะตูดพี่น้องเอ้ย ตูดกินนำเอื้อย คันสิเว้าแล้วก็ตูดกินนำ เพราะเฮาบ่มีเด้ เพราะว่าคันเอื้อยสิให้น้องจ่ายนำ บัดเห็นเงินในกระเป๋าน้องมีแต่ 200 หนึ่ง ก็อยากให้น้องติดถุงแม่นบ่ อันนี้คือว่า คืออ้นอยู่กับลูกคือกัน แนวอ้นซื้อแนวดีๆ ให้ลูกกิน เอื้อยเพิ่นก็บ่เคยเข้ามาคอมเมนต์เว้าอิหยังแหน่ บัดพอลูกได้กินแบบประหยัดเด้อ ช่วงนี้แม่บ่มีเด้อ เอื้อยเพิ่นก็สิเข้ามาคอมเมนต์ให้อ้นจั่งซั้นจั่งซี้โลด อยากให้เข้าใจอ้นบ้าง มุมมองอีกส่วนอีกอย่างเนาะ แค่เห็นเราแค่ 10 นาที คอมเมนต์ว่าให้อ้น บัดยามอ้นซื้อแนวดีๆ ให้ลูกกิน บัดคือบ่เห็นเว้าแหน่ บัดยามมันก็ต้องมี เวลามีตังค์เราก็ซื้ออะไรดีๆ ให้ลูกกิน เวลาเราไม่มีเราก็ต้องประหยัดประยอม มีอะไรเราก็กินไป อยากให้เข้าใจบ้าง อ้นบ่ฮู้ว่าเอื้อยเพิ่นเป็นหยังเนาะพี่น้องเนาะ เพิ่นมักเว้าให้อ้นเรื่องกับลูกพี่น้องเอ้ย เพราะว่าเรื่องลูกเรื่องเต้านี่อ้นก็โทรหาหมด ทั้งน้องบอล ทั้งน้องออโต้ โทรหา พ่อแอก็ส่งคลิปมา ตอนเช้ากับตอนเพลกินข้าวเหนียว ตอนแลงกินข้าวเจ้า พ่อแอเพิ่นก็สิเฮ็ดให้กิน เฮาน่ะมาเฮ็ดงานนั่นแหละ มาเฮ็ดงาน เป็นหยังคือบ่เฮ็ดอยู่แถวมุกก็ได้ เพราะว่าเฮาสิมาคุยกับเจ้าของร้านเพิ่นตั้งแต่อยู่ฝั่งลาวแล้ว เพิ่นว่าอยากได้แม่ครัวสองคนเนาะ อยากได้แม่ครัวสองคนเนาะ พอทีนี้ เอารูปมาให้ดูหน่อย ส่งรูปส่งหยัง เพิ่นว่าโอเค โอเค มาเอาทั้งสองคน เอามา มา ว่า เอา อ้นก็ยืมเงินมา อ้นก็มั่นใจว่าจะได้มาเฮ็ดตรงนี้หั้นนะ สิบ่ได้แบบเป็นแบบนี้หั้นนะ พอมาฮอดเพิ่นก็ว่า ระหว่างสองคนเอาใครก็ได้ จั่งซี้นะ ก็เลยบ่ได้เฮ็ด แต่ว่าเฮาก็สิบ่ได้กลับ เฮาก็จนสิหางาน จนเฮ็ดงานได้พู้นแหละ อิหยังก็บอกมาได้เลย มันบ่ตื่นเต้นน่ะนะ เฮาเฮ็ดเนาะ ก็ขอบอกขอบใจ FC เบิดซุผู้ซุคนเนาะพี่น้องเนาะ ที่เป็นห่วงเป็นใยเด้อพี่น้องเด้อ ที่ตักเตือนมาในคลิปในคอมเมนต์ต่างๆ นานา เป็นห่วงเป็นใย แล้วก็ขอบคุณ FC เบิดซุผู้ซุคนที่เพิ่นทักมา โดยเฉพาะเพิ่นว่าถ้าไม่มีงานก็ทักมาหาหนู หรือว่าทักมาหาพี่ พี่จะหาให้ งานน่ะเยอะแยะเนาะ แต่เฮาน่ะ มีอันอิหยัง เอื้อยเพิ่นก็หาให้อยู่แบบซี้นะ ผู้นั้นให้ผู้นั้นผู้นี้หาให้ เฮาก็บ่ฮู้จักสิไปทางใดหั้นเด้ ถ้าทางนี้บ่ได้ เฮาก็จึงสิคอยติดต่อหาผู้นั้นผู้นั้น พี่น้องเอ้ย ให้เข้าใจเด้อพี่น้องเด้อ บ่ได้กลับ เรื่องกลับก็บ่ได้กลับ คันถามว่ามาเที่ยวบ่ หรือว่ามาเฮ็ดงาน เฮามาเฮ็ดงานหั้นแหละ แต่ว่าเวลาเรานัดกันกับเฒ่าแก่ที่เพิ่นว่าสิเอาเฮาสองคนนั่นแหละ นัดวันที่ 12 เนาะ เฮาก็เลยแวะเล่นน้ำให้ฮอดโมงที่เพิ่นนัดเอา มาฮอดก็จนค่ำจนมืดนั่นแหละพี่น้องเอ้ย เทื่อสิฮอด บางทีก็คิดไปคิดมาอยากชวนโอนไปตัวนี้ โรงงานเย็บผ้าที่เฮาเว้ากันแต่แรกๆ เดือนหนึ่ง 14,000 เพิ่นให้ค่ะ มันมีผู้สอนให้ เพิ่นอยากได้คนเนาะ ก็มันหลายอยู่พี่น้องเอ้ย แต่ว่าโอนน่ะ เพิ่นบ่อยากไปปานใด เพราะว่ามันเข้าโมงหลายหั้นนะ 7 โมงเช้าหา 7 โมงแลงจั่งซี้นะ เพิ่นก็เลยแบบบ่ปานใด แต่สำหรับอ้นน่ะ คันเอื้อยไปไสก็ไปนำพี่น้องเอ้ย อ้นน่ะ คิดไปคิดมาก็เวียกงานมันก็เป็นอันนี้ คิดไปคิดมาก็ท้อพี่น้อง หนึ่งมาก็ บางคน FC บางคนเพิ่นก็เข้ามาคอมเมนต์แบบเสียๆ หายๆ เฮาเข้าไปอ่านเบิ่งแบบซี้นะ ก็คิดหลายอย่างพี่น้อง กับหนึ่งมาสุขภาพร่างกายของตัวเองแน่เนาะ แบบมันเป็นแบบใดพี่น้อง มันอ้น สำหรับอ้น อ้นรู้สึกน้อยเนื้อต่ำใจหลายๆ อย่าง รู้สึกแบบ เวลาสินอนแบบเฮาก็สร้างความเดือดร้อนให้หมู่ หมู่ก็นอนบ่หลับนำเฮา เฮาเป็นคนนอนกรนแบบซี้นะ อ้นคิดไปคิดมาแบบ คนอันคืออ้นนี่นะ บ่ต้องไปแบบอยู่กับไผ ไปคนเดียว อยู่คนเดียว อ้นคิดว่าดีกว่าพี่น้อง อันนี้ไปทางใดก็สร้างความเดือดร้อน แม้แต่คิดจะกับข้าวกับน้ำนี่ก็ เอื้อยจ่ายให้กิน หมู่จ่ายให้กินว่าซั่นพี่น้อง เฮาก็คิดแบบนี้มันหลายอย่าง อึดอัดเฮานี่พี่น้องเอ้ย คือเอื้อยเพิ่นบ่ให้คิดมาก บ่ต้องคิดหลาย แต่เฮาก็คิดได้พี่น้อง มันเป็นไปบ่ได้เนาะพี่น้องเนาะ คิดก็บอกเอื้อย อิหยังก็ตาม เอื้อยจดไว้ คืออ้นละจกละจ่ายหยังก็ให้ละจดเมี้ยนพี่น้องเอ้ย อ้นได้เฮ็ดร้ายเฮ็ดงานมีเงินแล้วอ้นก็สิให้ อ้นสิแทนเพิ่นเนาะพี่น้องเนาะ นั่นแหละ FC เพิ่นเว้า ทำไมมีเงินมีกินเที่ยว อ้นบ่ได้มีดอก เพิ่นจ่ายให้กินเด้อ เพิ่นเลี้ยงพี่น้องเอ้ย เนื้อขอบมกขอบใจอมนในเพจหลายๆ แล้วก็ขอบใจเอื้อยเพิ่นนำพี่น้อง ขอให้โชคให้หมานให้ร่ำให้รวยกว่าเก่าเนาะ ทั้งสองคนเพิ่นพี่น้องเอ้ย ก็ขอบมกขอบใจ FC มาทุกผู้ทุกคน ที่เป็นห่วงเป็นใยพี่น้องเอ้ย ที่ทักมาถามเด้อ คอมเมนต์ต่างๆ นานาพี่น้องเอ้ย ขอบมกขอบใจหลายๆ โอเคเด้อพี่น้องเด้อ คลิปนี้อ้นก็สิลาไปก่อน เพราะว่าอ้นกับเอื้อยเพิ่นเฮ็ดส้มตำ สิพากันกินส้มตำเด้อพี่น้องเด้อ เว้าเรื่องเวียกเรื่องงานนี่แหละพี่น้องเอ้ย แล้วก็มันเรื่องงานแน่ แล้วก็มาคิดใส่ตัวเองแน่พี่น้อง หมู่ทักหมู่ท้วงหลาย เฮาคิดอยากกลับบ้านแบบซี้นะ บ่อยากอยู่พี่น้องเอ้ย ย้าน แนมหาใส่ได้นี่ หมู่รำคาญเฮาแน่ คิดหลายๆ อย่าง คักแล้ว คิดนะ หมู่เว้าเฮาผัดคิดพี่น้อง อ้นเป็นคนคิดหลายแบบซี้ หยังก็บ่แล้วข้าวเหนียวเนาะ หิวเนาะ คนลาวนี่เนาะ จักสิเฮ็ดแนวใด ไม่มีข้าวเหนียวนะ มีข้าวเหนียวอยู่ มี FC ทักมาอีก เพิ่นก็ว่าให้อ้นน่ะกลับบ้านไปเลี้ยงลูกดีกว่า ไม่ต้องหา ทำยูทูบกับลูกหั้นแหละ ให้บ่าวเต้เป็นคนหาเนาะ เอฟซีเพิ่นก็ทักมาบอกหั้นนะพี่น้อง แต่เฮาก็เทิร์นลงมาแล้ว จั่งใดก็อย่า เฮาต้องหาเงินได้เงินส่วนที่เฮาเอายืมของเพิ่นมาน่ะ ไปแทนเพิ่น ค่ารถค่าลางมา คนก็คิดว่าสิได้เฮ็ดหล้าเฮ็ดงานนั่นแหละพี่น้องเอ้ย ยืมเอา 2,000 มาเนาะ แบบเนาะ ได้ยืมหลายพี่น้อง มาผัดมันบ่ได้เป็นดั่งใจที่ตัวคิดซะ มันแบบเปลี่ยนพี่น้อง พลิกผันเป็นอีกแบบหนึ่ง โอเคพี่น้อง ไปก่อนเด้อพี่น้องเด้อ คลิปนี้บ๊ายบายพี่น้อง สบายดีพี่น้อง บาย